Hi, hello, namaste. Welcome back to my channel, Surya Mounica. So today I'm back with very special video because మీకు thumbnail బట్టి అర్థమైపోయి ఉంటుంది కదా. What I said is surprise gift to mom అని చెప్పాను. సో నేను నార్మల్గా ఇలా ఆన్లైన్ షాపింగ్ చేస్తున్నప్పుడు ఐ ఫౌండ్ సంథింగ్ వెరీ యూనిక్ అండ్ క్యూట్ అనమాట. సో వై నాట్ అమ్మకి ఒకసారి ఆర్డర్ చేస్తే మేబీ షీల్ లైక్ ఇట్ అని అనిపించింది. అందుకే ఐ బాట్ ఫ్యూ ఆఫ్ దెమ్, నాట్ జస్ట్ వన్. సో అదే మీకు చూపించేస్తాను ఏంటి అనేది. సో దీస్ ఆర్ లైక్ నాట్ వెరీ ఎక్స్పెన్సివ్ అలా అని కాదు. సో బట్ లిటిల్ థింగ్స్ మేక్స్ అస్ మోర్ హ్యాపీ అంటాం కదా, ఆ టైప్ ఆఫ్ థింగ్స్ అనమాట. సో నాకైతే మమ్మీ అప్పుడప్పుడు సరదాగా పెట్టుకుంటే బాగుంటుంది కదా అని అనిపించి తీసుకున్నాను. బికాస్ దీస్ ఆర్ పర్టికులర్లీ ఫర్ మ్యారీడ్ ఉమెన్ కాబట్టి. సో నాకైతే ఒకటి రెండు అలా పర్చేస్ చేద్దాం అనుకున్నాను. బట్ వెన్ ఐ కీప్ ఆన్ సర్చింగ్ నాకు మంచి మంచి డిజైన్స్ కనిపించి సో ఒక 6 pieces అయితే తీసుకున్నాను. ఇందాక నుంచి చెప్తూనే ఉన్నాను, అసలు ఏంటి మ్యాటర్ అనేది చెప్పట్లేదు అనుకుంటారేమో. సో చూపించేస్తాను, ఇంకా లేట్ వద్దు. అంతకన్నా ముందు మన ఛానల్ని ఇప్పుడే ఎవరైనా కొత్తగా చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోకండి. మీకు కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి ఆల్సో పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి మీ నోటిఫికేషన్స్ ఆన్ చేసేసుకోండి. సో దట్ నేను ఎప్పుడైనా ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ చేస్తే వెంటనే మీకు నోటిఫికేషన్ వచ్చేస్తుంది. అప్పుడు ఏ వీడియో కూడా మీరు అస్సలు మిస్ అవ్వరు. సో క్యాజువల్ గా మదర్స్ కి లేకపోతే యువర్ రిలేటివ్స్ కి కానీ అలా ఏదైనా అలా చిన్న చిన్న గిఫ్ట్స్ ఇవ్వాలనుకుంటే దిస్ విల్ బి పర్ఫెక్ట్లీ సూటబుల్. సో నాకు అనిపించినట్టే మీలో కూడా చాలా మందికి అనిపించవచ్చు కదా, బట్ ఏం తీసుకోవాలనేది ఐడియా రాకపోవచ్చు. విల్ బి సాటిస్ఫైడ్ ఆఫ్టర్ గెటింగ్ దీస్. నాకైతే బాగా అనిపించి నేనైతే చూపిస్తున్నాను. సో యా, వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇన్ టు అవర్ వీడియో. సో ఎస్, అసలు ఏంటి అది అనేది చెప్పాలంటే దోస్ ఆర్ నథింగ్ బట్ బ్రేస్లెట్స్. కాకపోతే ఈ బ్రేస్లెట్స్ ఓన్లీ మ్యారీడ్ ఉమెన్ ఎందుకనంటే దీంట్లో నల్ల పూసలు వస్తాయి. సో ఇఫ్ యు ఆర్ నాట్ మ్యారీడ్ మనం పెట్టుకోలేం కాబట్టి సో పర్టికులర్లీ ఫర్ మ్యారీడ్ ఉమెన్ అయితే మెన్షన్ చేశాను. సో నాకు నల్ల పూసలు దాంట్లో బ్రేస్లెట్స్ చాలా ప్రిటీగా క్యూట్ గా కనిపించాయి అనమాట. ఓకే, లెట్ us సర్ప్రైజ్ మామ్ బై గివింగ్ దిస్ అని అయితే అనిపించింది. అప్పుడప్పుడు సరదాగా లైక్ ఇలా బయటకు వెళ్ళినప్పుడు అలా పెట్టుకోవడానికి అయితే నీట్ గా ఉంటాయి కదా హ్యాండ్ కి అని చెప్పేసి. సో ఇంకా లేట్ చేయకుండా 1 by 1 అయితే చూపించేస్తాను. దోస్ ఆర్ వెరీ ప్రిటీ. సో అన్ని డిఫరెంట్ మోడల్స్ అనమాట. సో ద ఫస్ట్ వన్ ఈజ్ లైక్ దిస్. ఇఫ్ యూ కెన్ సీ మధ్యలో మనకి ఇలా స్టోన్స్ వచ్చాయి అనమాట. 2 rounds వచ్చేసి వీ హ్యావ్ ఆల్ వైట్ స్టోన్స్ అండ్ సైడ్స్కి వీ హ్యావ్ దీస్ బ్లాక్ బీడ్స్. బ్లాక్ బీడ్స్ కూడా 2 layers వచ్చేసి ఇక్కడ చైన్ వచ్చింది అనమాట. చాలా ప్రిటీగా అంటే స్లీక్ అండ్ నీట్గా ఉంటుంది. ఇది డిజైన్ కూడా చాలా బాగుంది. సో దిస్ ఇస్ హౌ ఇట్ లుక్స్. ఐ థింక్ యూ కెన్ సీ ఇట్. ఫోకస్ అవుతుంది కదా? ఎస్. ఇఫ్ యూ కెన్ అబ్జర్వ్, వెరీ నీట్ కదా, చాలా క్లాసీగా ఉంటుంది వెన్ యూ కీప్ ఇట్ టు యువర్ హ్యాండ్. సో ఇది యాక్చువల్లీ నేను ఫస్ట్ ఇది ఇంకా ఇంకొక మోడల్ చూపిస్తాను. సో దోస్ 2 నేను ఫస్ట్ చూసి అండ్ వైల్ ఐ వాజ్ సర్చింగ్ ఐ ఫౌండ్ ఇంకా కొన్ని బాగా అనిపించి తీసుకున్నాను. నేను ఇవి అన్ని లింక్స్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. ఎవరైనా పర్చేస్ చేసుకోవాలంటే ఈజీగా మీకు దొరికేస్తాయి లింక్స్ అనేవి. అండ్ ఆల్సో ఐ మస్ట్ అడ్మిట్ ద క్వాలిటీ ఆర్ ఆల్సో వెరీ గుడ్ ఫర్ దాట్ కాస్ట్ అని అయితే నాకు అనిపించింది. సో ద సెకండ్ వన్ ఇస్ లైక్ దిస్. ఇదేంటంటే జస్ట్ ప్లెయిన్ 2 layers మొత్తం బ్లాక్ బీడ్స్ వస్తాయి. సో ఇందులో వాట్ ఈస్ ద అట్రాక్టివ్ థింగ్ అనేది చెప్పాలంటే ఒక సైడ్ హుక్కి మనకి ఇలా ఈవిల్ ఐ అండ్ పర్ల్ వచ్చింది అనమాట. చాలా ప్రిటీగా ఉంది కదా, క్యూట్గా. సో ఇవన్నీ చాలా స్లీక్గా అసలు కనిపించినట్టు ఉంటాయి, కానీ యూనో ఒక్కసారి పెట్టుకుంటే మీకు ఆ లుక్ అనేది తెలుస్తుంది. సో దిస్ ఈస్ ద మెయిన్ అట్రాక్షన్. ఈవిల్ అయ్యి వచ్చి ఒక పర్ల్ వచ్చింది, జస్ట్ హ్యాంగింగ్ లా వస్తుంది అనమాట. మిగతాది హ్యాండ్కి అంతా ఇలా 2 layers బ్లాక్ బీడ్స్ వస్తాయి. నెక్స్ట్ వన్ వచ్చేసి ఇది నాట్ జస్ట్ మ్యారీడ్ ఉమెన్ అని కాదు, మనమైనా పెట్టుకోవచ్చు. బికాస్ ఇవి నల్ల పూసలు కాదు, జస్ట్ బ్లాక్ బీడ్స్ పెద్దవి అంతే. సో దిస్ ఇస్ హౌ ఇట్ లుక్స్. క్రిస్ క్రాస్ వచ్చి పెద్ద బ్లాక్ బీడ్స్ వచ్చాయి అనమాట. సో ఇది కంప్లీట్ హ్యాండ్కి ఇలా వస్తుంది. సో చూసారు కదా, ఇలా ఉంటుంది అనమాట ఇది. సో isn't it that pretty? చాలా క్లాసీ అండ్ నీట్. ఏ డ్రెస్ మీదకైనా మీకు ఈజీగా మ్యాచ్ అయిపోతుంది. సో దిస్ ఇస్ హౌ ప్రిటీ ఇట్ లుక్స్. సో ఎవరైనా పెట్టుకోవచ్చు. అండ్ సైజ్ ఇస్ ఆల్సో ప్రిటీ గుడ్. అంటే నా హ్యాండ్కి అయితే ఒక 2 rings ఎక్స్ట్రా వస్తున్నాయి అంతే.
సో అదొకటి చూసుకోండి, ఆర్ఎల్స్ ఇట్స్ వెరీ గుడ్ అనమాట. చాలా నీట్గా మనకి ఆ మధ్యలో ఉన్న గోల్డ్ లైన్స్ కనిపించవు అనమాట మనం చేతికి పెట్టుకున్నప్పుడు. ఓన్లీ ద బ్లాక్ బీడ్స్ విల్ బీ విజిబుల్. సో నేను చెప్పాను కదా, ఫస్ట్ ఒకటి చూసి ఇది బాగుంది, ఇలాంటిది చెప్తే బాగుంటుంది అని చెప్పేసి దెన్ ఐ హ్యావ్ స్టార్టెడ్ సర్చింగ్ అని చెప్పేసి అదేంటో చూపించేస్తాను. అన్ని లీవ్స్ లాగా వచ్చాయి అనమాట మధ్యలో, అండ్ సైడ్స్కి బ్లాక్ బీడ్స్ వస్తాయి. సో మధ్యలో వచ్చింది లైక్ దిస్, మొత్తం వైట్ స్టోన్స్ వచ్చి చాలా నీట్గా వచ్చింది ఇది. అండ్ సైడ్స్కి వీ హ్యావ్ గాట్ ఆల్ ద బ్లాక్ బీడ్స్. అండ్ ఇది ఏంటంటే కింద హుక్ టైప్ కాదు, సో ఇలా డ్రాగ్ చేసే మోడల్. సో లైక్ దిస్. సో ఇవన్నీ ఏంటంటే మీకు ఇలా చూస్తే ఒకలాగా అనిపిస్తాయి, వన్స్ యూ పుట్ ఆన్ హ్యాండ్ ఇంకొకలాగా అనిపిస్తాయి. సో నా లెట్ మీ షో యూ, ఐ హ్యావ్ అనదర్ 2 టు షో యూ. అవి కూడా చూపించేస్తాను ఎలా ఉన్నాయి అనేది. సో నాకైతే ఓకే అన్నీ బాగానే అనిపించి అప్పుడప్పుడు పెట్టుకోవడానికి బాగుంటాయి కదా అని తెప్పించాను. మీకు ఏది నచ్చితే అది మీరు ఆర్డర్ పెట్టుకోండి. నేను చెప్పాను కదా అన్ని లింక్స్ కూడా ఖచ్చితంగా కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. బికాజ్ ఇవి నేను చూసినప్పుడు చాలా లిమిటెడ్ ఉన్నాయి స్టాక్ కూడా, అంటే ఎక్కువ మోడల్స్ లేవు. ఉన్న మోడల్స్లోనే నాకు నచ్చినవి అయితే నేను తెప్పించాను. సో దీంట్లో మీకు మళ్ళీ నచ్చినవి మీరు ఫిల్టర్ చేసుకొని కావాలంటే తెప్పించుకోవచ్చు. సో దిస్ ఈస్ హాఫ్ ద నెక్స్ట్ వన్ లుక్స్. సో యా, ఇదేంటంటే మిడిల్లో ఇలా బాల్లా వచ్చింది, బాల్కి మళ్ళీ బ్లాక్ స్టోన్స్ వచ్చి సైడ్ వీ హ్యావ్ బ్లాక్ బీడ్స్ అగైన్. సో ఇది కూడా చాలా నీట్ అండ్ క్లీన్ సోబర్ లుక్ ఉంటుంది అనమాట. అండ్ మనకి మళ్ళీ ఇది డ్రాగ్ చేసుకునే మోడలే. ఇది కూడా మంచి లుక్ అనమాట. సో అమ్మ వాళ్ళు ఏంటంటే శారీస్ కానీ డ్రెస్సెస్ కానీ ఏది వేసుకున్నా వాళ్ళకి నీట్గా సూట్ అయిపోతాయి ఇలాంటివి. అంటే దానికి మ్యాచింగ్ ఉందా లేదా అలాంటివి ఏం అవసరం లేదు. లైక్ వాళ్ళు నార్మల్ బ్లాక్ బీడ్స్ చైన్ వేసుకున్నప్పుడు ఇలాంటివి వేసుకున్నా అది మ్యాచింగ్ లా ఉంటుంది, చాలా నీట్గా ఉంటుంది చూడడానికి కూడా. సో దిస్ ఇస్ హావ్ ద నెక్స్ట్ వన్ లుక్స్. ఐ హ్యావ్ ద లాస్ట్ వన్ విచ్ ఇస్ వెరీ సింపుల్ సింగిల్ లైన్. ఇప్పటి వరకు కొద్దిగా డబల్ బ్లాక్ బీడ్ లైన్స్ వచ్చినాయి చూసారు కదా. సో ద లాస్ట్ వన్ ఇస్ జస్ట్ సింగిల్ లైన్ అనమాట. సో దిస్ ఇస్ హాఫ్ ద ప్యాకింగ్ ఈజ్. ఇదైతే మనం ఎక్కువ చైన్స్లో చూస్తాం ఈ మోడల్, అంటే బ్లాక్ బీడ్స్ వేసుకుంటాం కదా నెక్ పీసెస్, అందులో చూస్తాము. బట్ దిస్ ఇస్ అ బ్రేస్లెట్. ఇలా ఉంది అలా ఉంది అని ఏం చెప్పుకోకర్లేదు. దిస్ ఇస్ జస్ట్ సింపుల్ అండ్ క్యాజువల్ వేర్ అనమాట. మధ్యలో గోల్డ్ బాల్స్ వచ్చేసి మొత్తం బ్లాక్ బీడ్స్ వచ్చాయి. సో దిస్ ఇస్ హౌ ఇట్ లుక్స్. సో ఏంటంటే ఇప్పుడు మనం ఏదో ఒకటి సర్చ్ చేసి ఏది నచ్చితే అది ఆర్డర్ పెట్టుకొని అలా తెప్పించుకుంటూ ఉంటాం నచ్చినవి. బట్ మదర్స్ ఆర్ నాట్ లైక్ దట్. అలాంటివి అసలు సర్చే చేయరు ఫస్ట్ ఆఫ్ ఆల్. సో మనమే అప్పుడప్పుడు ఇలాంటివి కనిపించినప్పుడు ఇఫ్ యూ లైక్ దెమ్ అలా గిఫ్ట్ చేస్తూ ఉంటే సో వాళ్ళకి కొత్తగా అనిపిస్తుంది అండ్ ఆల్సో దే ఎంజాయ్ ఇట్ అనమాట, స్మాల్ థింగ్స్. బట్ మీరు కుదిరినప్పుడు పెద్ద పెద్దవి తీసుకొని లేదు అన్నప్పుడు ఇలాంటి చిన్న సర్ప్రైజెస్ ఇచ్చినా దే విల్ ఫీల్ వెరీ హ్యాపీ. సో మా మమ్మీకి అయితే అన్నీ చాలా బాగా నచ్చాయి. సో ఐ హోప్ మీలో చాలా మందికి ఇది యూజ్ అవుతుంది గిఫ్టింగ్ పర్పస్ కానీ, లేకపోతే మీకే కావాలంటే తెప్పించుకోవడానికి కూడా యూజ్ అవుతుందని అనుకుంటున్నాను. సో యా, దట్స్ ఆల్ ఫర్ టుడేస్ వీడియో guys. I hope you enjoyed it. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ సూర్య మౌనిక. అండ్ ఎస్, కంపల్సరీ షేర్ చేయండి బికాస్ ఎవరో ఒకరికి ఖచ్చితంగా యూజ్ అవుతుంది అని అయితే నాకు అనిపించింది. సో యా, ఇట్స్ టైమ్ టు వైండ్ అప్ గైస్. మళ్ళీ ఒక మంచి వీడియోతో అయితే ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ గైస్, ప్లీజ్ కీప్ స్మైలింగ్ అండ్ స్టే హైడ్రేటెడ్. అండ్ ఆల్సో నన్ను ఇన్స్టాగ్రామ్లో ఫాలో చేయకపోతే ప్లీజ్ డూ ఫాలో మీ. నా ఇన్స్టా లింక్ వచ్చేసి కింద డిస్క్రిప్షన్ బాక్స్లో ఉంటుంది. సో యా, థ్యాంక్స్ ఫర్ వాచింగ్. విల్ మీట్ యూ వెరీ సూన్. బాయ్.